นาดน้อง กับตังเปื้อนป้องปี้น้องจ้วยกั๋นกาเก๋ เฮาค่อยปากั๋นเข้าวา เข้าวัดสร้างอริยทรัพย์หื้อจิตใจ๋จุ่มเย็น เมื่อประเวณียี่เป็งได้มาเถิงเติงเขา เวสสันตระเจ้า 13 กัณฑ์ ตกแต่งดาตังน้อมเกล้า กุศลนาบุญมั่งมูลตุนเต้า ฮ่วมเป๋นเจ้าภาพเก๊า ปู๋จา ตั้งกำมัดกำปรารถนา จ๋นต้องปัญญาปี้เจ้า ตั๋วคำญิงแม่ผีปันเบา ก็ตึงยินดี ยินบานก็ได้เป๋นสวยน้อง จะเป๋นดอกบ่หื้อรอดออกจากกวงแก้วตังสาม นาบุญฮ่วมจาติตักบาตรฮ่วมขัน ขอบุพเพติดวันล้ำเลิศ ต๋ามแบบก็โบราณล้านนา ตังฮู้จักต๋าปี๋เกิด กุศลผลบุญล้ำเลิศส่องแจ้งผทีป เตียนไฟจักได้หมดใส เป่งว่าเจ้าอริยะเมตไตรนะ ต้านจักก็มาโผดมาผาย ก็หื้อป๊นอบายไม่เอา คนใดตี้เกิดปี๋หนู บุญกำบุญจูไหว้สาน้อมเกล้า จื้อตัสสะปอนก๋านเก๊า หื้อได้เป๋นเจ้าศรัทธา ปี๋หนูหรือว่าปี๋ใจ๊ นับได้ 19 คาถา หื้อต๋ามผทีปปู๋จา จักมีปัญญาเหลือเก่า คนใดละตี้เกิดปี๋งู คนเมืองเปิ้นฮ้องปี๋เป้านะ หื้อได้ละเป๋นเจ้าภาพเก๊ายังกั๋นจื้อหิม มาปันเวสสันดรเจ้าลงสู่โลก ต้านจักมาโผดสงสารนะ ปู๋จากั๋นหิมมาปานคาถา 134 คนใดตี้เกิดปี๋ขาน จิตใจ๋กล้าหาญบ่มีทันนี พระเวสสันดรหลีกลี้จะเข้าสู่ป่าดงดำ เป๋นกั๋นถ้วนสามมาฮอด จุจอดยังตานะขัน 209 คาถาตาน คือตานะขันวิเศษ กั๋นถ้วนสี่มาเติง มาเถิงก็วนประเวศ พระเวสสันดร เข้าเขตนะยังป่าไม้หิม มาปังคนเกิดนะปี๋เถาะปี๋เมา ย่อมือใส่เก๊า อธิษฐาน 57 คาถาตาน ขอหื้อเป๋นยานยิ่งใหญ่ กั๋นถ้วนห้าก็คือจูจก ผู้ห้ากาจกตลกแต่ใบ้ คนใดเกิดปี๋งูใหญ่ หื้อได้น้อมไหว้ปู๋จา ป้อจายจักได้เมียงาม เหมือนดังอมิตาตา 79 พระคาถา แม่ญิงจักได้แฟนหล่อ ต่อไปคือจุลปง หื้อก้อยอดทน ฟังนาต่อละ ปู่พราหมณ์จูจกนะ มันมาหลอกล่อพรานเจตบุตร เกิดตั้งเกิดปี๋งู ปี๋ไส้ละหื้อได้น้อมไหว้ ตุนสาร 35 คาถาวาน หื้อได้ยอดตานคบไหว้ กั๋นถ้วนหกก็มาดน คือมหาปนป่าใหญ่ จักได้ห้ำนกห้ำไม้เข้าสู่ป่าใหญ่ ไพรี คนใดตี้เกิด ดปี๋ม้าใค่มีสง่าราศี 80 คาถาปอดีสร้างปารมีกั๋นเถิด คนใดเกิดปี๋มะแม่ เน็ดนักแก่จิตใจ๋ประเสริฐนะ กุศลผลบุญล้ำเลิศ ปู๋จากุมาระบ้านกัณหาจารี หน่อน้อยมาตุ๊กข์กะก้อย อกตีบใจ๋ตัน 101 คาถาตวยกั๋น กุมาระบ้านเจ้าลูก กั๋นจวนเก๊าปุนวอน แม่มันดอนมีความพันผูก กึ๊ดตึงหาแต่เจ้าลูกสองหน่อกัณหาจารี คนใดตี้เกิดปี๋วอก ปู๋จาธูปไต้เตียนสี หื้อฟังธรรมกั๋นมัทที 90 คาถาจาเล่า กั๋นทวน 10 คือสักกะบัง พระอินทร์เล็งหาต้านเจ้า ลงมาขอมัททีแม่เต๊าต้านหื้อพญาอินทร์มา คนใดละตี้เกิดปี๋เล้า ย่อมือใส่เกล้า ไหว้สา ครบ 43 คาถา น้อมไว้วันตาภิวาท คนใดตี้เกิดปี๋จอ จ้างซอจะขอประกาศ หื้อได้ปู๋จา มหาราชอยู่ต๋ามพระทิศเป๋นต้าน ยามเมื่อสนใจ๋เจ้าปู่ ใค่ไถ่เอาสองหลาน 96 คาถาตวยกั๋น แสนจะม่วนงัน แต่ว่า กั๋นละ 12 คือสักกะสัตว์ โบกขรพรรษเจ้าฝนแสนหา ตกหลั่งลงมาจากฟ้า มาหกต้านเจ้านะก็เป๋นลมไป คาถาละมี 36 น้อมก๋ายและวาจ๋าใจ๋ละ คนเกิดปี๋กุน บ่ว่าใผในละ หื้อได้ปู๋จาพระตี้เตียนดอ ก สุดท้ายคือนครกั๋นปิติสุขสันต์ สุดยอดชยมงคล หมดปลอดยามเมื่อพระเวสสันดร ต้านได้เสด็จนิวัตโมกขรพรรษตกลงสลอน คาถาเจ้ากั๋นละกอนบ่บอนถ้วน 48 ผู้หมู่ริพลโยธาอามาตย์เสนา ล้อมแวดปัจจัยนาเกียรติฮ้องเสียงแผดแผดดังกึกก้องปารา ฝูงหมู่ประชาไพร่ฟ้าปากั๋นน้อมหน้า ตุนสาด ฝูงหมู่เจ้าเทพเทวดาต่างโมทนาจมจื้น ปากั๋นฮ้องเสียงดัง ปากั๋นมาฟังเหมือนดังฟ้าฟื้น ต่างก็ปีติตันตื้นเหมือนกั๋นกู้ผู้กู้คน เสียงพระอาทิตย์ส่องลาเปรียบเหมือนดังฟ้าหลังฝน ก้อนบ่มีมานผจญ กุศลมันตึงบ่แก่ มหาเจ้าเจ้าเวสสันดร ตังทศพลเอามาพ่ายแพ้ พระดาเจ้าป้อ นายแม่และปี้น้องหนุ่มเฒ่า หญิงจายได้ฟังอันย่อ อันแวบล้อนบ่ถูกแบบ ตัดในน้องวันนากับปี้อ้ายขวัญชัย จักขออภัยน้อมกราบ สปาเวณีนี่เป๋นปี้น้องเฮาได้ทราบ อันใดละมันผิดมันพลาด จักขอน้อมกราบ สุมา ขอจ้วยเอื้อเฟื้อฟูมฟัก จ้วยอนุรักษ์ฮักษาของปื๊นบ้านล้านนา ได้สืบกั๋นมาเดิมเก่า ปันป้อนหื้อปี้น้องกู้คน ของชนละตึงหนุ่มและเฒ่านะ หื้อได้มั่งมูลตุ้นเต้า ด้วยจตุรพิธตะปอนใจ๋ กุศลนาบุญยี่เป็ง จ้วยกำเลิศล้ำสุขก๋ายสุขใจ๋ กำปอนน้องวันนากับปี้อ้ายขวัญชัย หื้อสมดังมโนมัย